គឺជាការប៉ះគ្នារវាងកីឡាករគុណខ្មែរហើយនិងកីឡាករគុណអ៊ីរ៉ង់ដែលការប្រកួតគូមិត្តភាពអន្តរជាតិពីរគូដែលកន្លងផុតទៅកម្ពុជាយើងគឺទទួលបានជ័យជម្នះមួយនិងចាញ់មួយដូច្នេះយើងចាំមើលបន្តទៀតសម្រាប់ការប្រកួតគូចុងក្រោយនេះមុននឹងឈានចូលដល់ការប្រកួតខ្ញុំបាទកសុំអរគុណផងដែរដល់ម្ចាស់ធំធំផ្ដាច់មុខនៅក្នុងកម្មវិធីគឺភេសជ្ជៈពឹកកម្លាំងគូជុលបង្កើនធម៌ពលនិភាពវៃឆ្លាតជាមួយវីតាមីន B 6 B 12 និងទូដិនអគុណដល់ភេសជ្ជៈស្ពនសឺកាត់បន្ថយការស្រេកទឹកនិងបំពេញសារធារ៉ែដែលបាត់បង់យ៉ាងឆាប់រហ័សសម្រាប់លោកបញ្ញាកណ្ដាលនៅក្នុងការប្រកួតគូមិត្តភាពអន្តរជាតិនៅពេលនេះតម្រូវទៅលើលោកអិនខៃមរិនក៏សូមជូនសមាជិកគូប្រកួតមិត្តភាពអន្តរជាតិដូចតទៅបង្គុលក្រហមស្លៀកខោពណ៌ក្រហមឈ្នោះសតំនួន 63 គីឡូក្រាមកន្លះធ្លាប់ប្រកួតចំនួន63ដងឈ្នះ50ដងចាញ់6ដងនឹងស្មើ1ដងក៏ធ្លាប់ប្រដួតដៃគូប្រកួតរបស់ខ្លួនឲ្យសន្លប់ចំនួន12ដងគឺជាកីឡាករនៅក្នុងក្លឹបប្រដាល់សាឡវ៉ាន់កីឡាគ្រូបង្ហាត់គឺលោកឡុងសាឡវ៉ាន់លោកលោកស្រីនេះកញ្ញាសូមណែនាំឲ្យស្គាល់កំពូលអ្នកប្រដាល់គុណខ្មែរលោកសំណា ចំណែកឯដៃគូប្រកួតរបស់គេបង្គោលខៀវស្លៀកខោពណ៌ខៀវឈ្នោះសតំនួន 63 គីឡូក្រាមកន្លះដូចគ្នាធ្លាប់ប្រកួតចំនួន40ដងឈ្នះ35ដងចាញ់8ដង1សម្អាត5ដងក៏ធ្លាប់ផ្ដួលគូប្រកួតឲ្យសន្លប់ចំនួន5ដងផងដែរគឺជាកីឡាករនៅក្នុងក្លឹបប្រដាល់ K1 Gym គ្រូបង្ហាត់គឺលោកសាម៉ាល់លោកលោកស្រីនេះកញ្ញាសូមណែនាំឲ្យស្គាល់កំពូលអ្នកប្រដាល់ អេរ៉ង់ បាទប្រិមត្តទស្សនិកជនជាទីមេត្រីបាននេះជាការប្រកួតគូអន្តរជាតិចុងក្រោយដែលមានអ្នកប្រដាល់គុណខ្មែរប៉ះជាមួយនឹងអ្នកប្រដាល់មកពីប្រទេសអេរ៉ង់បាទថ្ងៃនេះគឺពុយវណ្ណៈចាញ់បន្ទុះទម្រួតលេងហើយវិញទៅធាក់ឈ្នះបន្ទុះទៅលើឆាវបយវិញបាទអាគូនេះយើងធ្វើការប្រកួតត្រឹមតែ3ទឹកតែប៉ុណ្ណោះដែលសារតែពេលវេលារឿងគៀកបាទគៀកនឹងដល់ម៉ោងទៅហើយ ហើយជឿជាក់ថា3ទឹកហើយជាលមមហ្មងបាទសម្រាប់អ្នកប្រដាល់អេរ៉ង់បាទជាមួយនឹងឡុងសំណាងឡុងសំណាងគឺមួយរយៈនេះគឺជោគជ័យណាស់បើតាមខ្ញុំដឹងប្រវត្តិរបស់គាត់ឡុងសំណាងធ្លាប់ចាញ់ក្នុងការប្រកួតលក្ខណៈអន្តរជាតិតែ3ដងតែប៉ុណ្ណោះបាទ3ដងតែប៉ុណ្ណោះគឺទី1គឺចាញ់ហ្វុនលួងបើចាញ់4ដងជាស្រ័យទី1គឺចាញ់ហ្វុនលួង ទី2គឺគឺចាញ់ម៉ៃសិនហើយទី3គឺគឺចាញ់ភីណយចាញ់ភីណយក៏ការប្រកួតលក្ខណៈម៉ារ៉ាតុនហើយចាញ់មកប្រកួតគឺចាញ់ត្រឡប់ដល់សំភារផ្សេងការប្រកួតដល់ខ្សែគាត់ក៏គឺចាញ់ចាញ់ត្រឡប់តែម្ដងទេទាំងគឺសង្ឃឹមថាឡុងសំណាងនឹងអាចមានឱកាសបាក់ជាមួយនឹងម៉ៃសិនឬក៏ហ្វុនលួងថ្ងៃក្លឹបថៃហ្គើម៉ួយថៃបាទនៅក្នុងបាងកក ហើយក៏មិនថាមិនដល់ពួកអង្គរទេបាទនៅថាថាពួកគេមានដែរចូលមកអត់ស្ទុំទេតែថាតែប្រកួតតែ៣ទឹកឡុងស្នាមគេជោគជ័យណាបាទមួយរយៈនេះទៅតែក្រោកខ្សែបាត់៣បាត់មួយបាត់ទេបាត់ជើងរបស់អាម៉ានីគាត់ខាងក្រោមវិញគាត់ឡុងចាក់ទៅគោកស្នាមមួយទៀត គោកស្នាមរបស់ឡុងស្នាមចូលពេញពេញកែជួយឡើងអត់អីទេបាទលោកបៃជិតឃើញថាបកគុលគៀវបាទបាត់ពីដល់ប្រគួតប្រគួតបាទគឺទីជាបកគុលក្រុមតាំងតែទៀតបាទបាទប៉ុន្តែបើនិយាយពីការឈ្នះបាទគឺឈ្នះច្រើនដងមែនទេបាទឡុងស្នាមព្យាយាមបកយកតែម្ដងបាទទឹក 1 នេះគឺអត់ស្គៀមស្ទុំទេ ក្លាយខាតពេលបាទវាយតែ 3 ទឹកឡុងស្នាមតែធ្លាប់វាយតែ 5 ទឹក
ไปตึกไปไปสปึกไดสปึกเจื้อจังกัวจวงเปิงโจคลอกนําดาลไอ้รังคือมาประลองนะสกมาปัจจุบันนี้คือเป็นจราดช่วยสนามตดข้างกราบมวยเตียนบ้านลงสนามตดมวยเตียนอามาดิฟชิยิมโจลเอาไว้ตดสนามไปสนามทองตดข้างกราบไปสนามทับไก่มวยเตียนไก่ช่วยไก่สนามช่วยสนามตะลึงลงสนามช่วยสนามโอ้ยทับสนามมวยเตียนเกิดขึ้น ลองสนามโจรไว้ตัดทางกราบตัวลองสนามกระทาเนี่ยพอเราเพื่อจะกราบไปไทยอาจจะเศร้าจึงกราบแต่เราพยายามตัวยังรักนะครับจับปลาสไปต่อไอ้รังก็เสียงยังรบได้ยังคือก็รอจึงกราบมาจราดพยายามเอาไปตัวไอ้ตัวได้รอง กำลังหน้าบาลลองสนางบอกกระหัตมาปัจจุบันนี้คือคลับครูลองสาวน์ต่อฮับเตอร์คลับบาร์รังไปดูคลับไปดูเดรัจเดินตุลมกคลับเนียเดย์ยังกระหัตนั่นแหละจะเป็นความเป็นระคุบกรอนโจลไปสตัมตะมูลใจมาเชียร์เยอะตะมูลตะมูลใจมานอดจะกุ้งทางไกล ดอกเลยบุษบากดาวต่อโจวีลองสนามจะตุกมวยไก่ช่วยจะว่าอามาดีตรวจขังกราวว่าสำนางตรวจช่วยจะว่าสำนางโจวเลยไว้ตรวจสนามตรวจสนามพอดไทยสนามมวยกับมันดอลโจวมาบ่อยๆตรวจขังกราวไปสนามไป ลงสนามพิยมโดจะกงมันตรวจเจอกระสอบมาจะกงเอาไว้จะมาลงอันแคมรินเย่โอ้ไก่หมดพอดโจ้ตัดทางกรอบตัดสนามซองมวยเดียดลงสนามพิยมกันลังรอจะมาไก่ปอดมวย ไปย้ายแทะช่วยตัดทางกรอบดาวโจมว่าไฟสนามลงสนามยิ้มตอกเลยอร่อยมาอามาดีตัดช่วยลงสนามดาวโจมไก่ปองเว้ยดาวปานจะกุ้งสนามลงสนาม ไก่เมื่ออาตาลไปสนามซ้อมระบาดมาดีไอ้ยาเล็กไปไปพวกไปหมดไหมนะไว้โจปิงนี่ทำอะไรทะเลทวยมองกระทุนนะมันจะช่วยจอดเลยโจไปสนามไปซ้อมไปหัดเนี่ยมาดีตรวจช่วยจะตกตรวจทางการเราสนามโจไปไปสนามตรวจไทยมาดีไก่ปง สนามกุ้งสนามปีจะกุ้งเดือนอามาดีเนื้อแต่เนื้อรังมอมถอยตัวสนามประมาณนี้ไปมาได้สตัมประมาณนี้เตียงมอมเราจะมาจุกงอามาดีโจเดือนอามาดีจะตกลงสนามเตียงโจ ไปพวนตักช่วยนี่โจขังเลยจับกุ้งตัวสนางแทงมวยเดียดโจไปลองสนางลองสปีสไตรบังคางกราวตัดตุ่นเชิงไอ้ตุ่นเชิงไอ้ได้สนางอัดตัวเชิงที่ไปไกลมาตรังนี่คือไกลไปข้างกรอยแต่ลองสนางจะมันแม่จีบประเภทเนี่ยมาดาวมาดูลำบูซำกระดิบมาดังเกย์เข้าไปดังสีละเตอเตตัวเตอตัวเมาไปพวนตักไกลข้างเลยเดียดเตียงอ๊อฟตักกุ้งมวยเดียด
ចាប់ទឹកទីពីទឹកចុងក្រោយបានឈានចូលមកដល់ហើយបាទក្នុងការប្រកួតរវាងឡុងសំណាងហើយនិងអ្នកប្រដាល់របស់ប្រទេសអេរ៉ង់អាម៉ាឌីវ៉ាយ៉ាបាទប្រកួតតែ៣ទឹកទេបាទ២ទឹកឡងទៅគឺឡុងសំណាងក៏មិនមានជារឿងស្រួលដែរបាទការបាត់មួយទឹកដល់អេរ៉ង់ពី៣ដៃធ្វើឲ្យឡុងសំណាងល្អដួលបាត់ខាងក្រោមទាត់មួយគ្នាទាត់មួយទៀតខាងបាត់ខាងលើឡុងសំណាងចូលហើយកែមួយមួយផុតចាក់ទុំឡាំ อามาดีก็มาทรมานได้บาดตรวจเชิงกราวปีลองสนามตัดสนามต่อไปอามาดีไปสนามลูกเฟย์ไทยวันนี้ลองสนามไปใส่กุ้งสนามแทนเมื่อกำลังในการตรวจคือลองสนามก็ตรวจมันทุนเยี่ยงอาจจะบอสกงปีลองสนามกุ้งอัดดอลไปปีอามาดีจับกุ้งตัวไปเดี๋ยวเตี๋ยมารูปไก่มวยพัน ลงช่วยลงสนามลงน้ำตาโจ้ถักช่วยเฟย์สามปีอามาดีสราสราเต้ลงน้ำเรื่องเอาได้ยืดเชิงตัดน้ำสองจับชื่อเชิงไอ้แทบมาเชิงเดียดอามาดีชื่อเชิงไอ้ตาโจ้ถอยบุยสันปีลงสนาม มาดีหลังจ้วงเชิงแต่เราโจ้ใบโปรช่วยสนามเราใบใบลำดอกลวนมาชอมากระไรกินลองสนามไปจะตัวอะไรจังก็คือกับโปรใบโจ้โจ้อัพเกรียดดีดวลคืออัดดวลดีก่อนเชี่ยวมวยในที่ได้สำหรับลองสนามใบสนามปอดจะคงเทวี ตกตะกงปีอามาดีตะใบไฟลงสนามลางบานจึงลังก็หอมไว้ไฟน้ำตรวจสนามประสมานเดียดโจกลายชื้อไก่ช่วยมุกพักแทบมวยเดียดฟีไก่ในทัวร์อามาดียังจังตุนไหนมาดีลังจังอ้อหายหอยลงน้ำปกลางมาเดียดตรวจสนามปกไก่แทบเดียด กงสามอันนี้อ๋อเลยย้ายว่าคบตะวันไปตั้งแต่ประพรำตั้งพายเจ็บมาเนี่ยตรวจสามปกไก่บนเดียนจะกงช่วยจะกงสามตามเมื่อตามจะได้ในทางยมนั่งกันเชิงมาคลี่ไอ้ยังเมื่อตามการประกวดตรวจสามแต่อยู่ยุ่งโจ้เป็นประกอบได้ ไปซ้ำให้กระชอบตึกตีไปสรีชุนจิติมิตรัยการประกวดบรรจบเฉลยการหอยใจกรมแต่ปรามรู้คือบ้านประตูชนะจังเชียร์ไอกิชันใจจุ่มเนี่ยบ้านตะลุกเกลากโกบงกุลกระหงลงสมนา